ากาศบ่ดี ฝนสิตกอีกแล้ว ฟ้าก็ฮ้องมื้อนี้ ลงเถียงมาน่ะ ข้าวบ่เสียหายอีกบ่นี่ ได้ยานี่แล้วมื้อนี้ ตกห้ำ น้ำบาน อยู่ในแห่งติดบาน อยู่สายคายก็ไหลมา น้ำท่วม โอ้ โอ้ ปิงไหม ปิงไหม พี่น้อง ปิงไส้กรอกอยู่นา ไส้กรอกนั่นน่ะ บ่ไหม้บ่ขิวสุดน่ะ ลองมาเฮ็ดเบิ่งโลด ไฟลุกๆ ก็บ่ต้องย้านมันดำ แซ่บ เหลืองปานว่าอยู่เตาอบ พันเข้าไปเลยใบตอง บ่ต้องย้านมันนั่นน่ะ บ่ต้องย้านมันสุกนะ สุกอยู่แล้ว ไฟต่ำเข้าไปเลย นี่เข้าไป น้ำย้อยหยดลงมานี่ ปิ้งไส้กรอกสูตรโบราณ จักโบราณหรือยังแหละ คิดเอา ฟ้าอากาศ สุดยอดเลย ออกมาทุ่งนา มาได้กินข้าวเที่ยง ซื้อไส้กรอกมาปิ้งทุ่งนาก็นะวะ เอาบรรยากาศจักหน่อย ตกมาอีกละ โอ้ มันก็เย็นแล้วนะ ข้าวผู้ข้าสิบ่เน่าถิ่มเบิดบ่ น้ำบานแห้งๆ น้ำบานบ่คือน้ำอยู่นั่นน่ะ น้ำใสคา สุดยอดเลย เพิ่นก็พากันซ่อมเฮือน ตอกหลังกะสี เป้งๆ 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 หลังคาเพิ่นไป ใครอยู่ดอก เขาได้เงินช่วยเหลืออยู่ หลังคาปลิวก็ได้ยินว่า 30,000 บ่ โอ้ ช่วยหลายแท้วะ บ่ธรรมดาตัว อบต. น่ะ 30,000 พุ้นนี่พี่น้อง เขาซอยหลังคาเฮือน หลังคาปลิว ส่ำนี้ก่อนเนาะ มีเสียงรบกวนมาแล้ว เอาไว้คลิปหน้าก่อน สิออกไปทุ่งนาอยู่นี่ ไปออก หมู่เขาบอกไปเก็บข้าวซอย อยู่นาพุ้นแหละ บอกปลูกแคนตาลูปพุ้นแหละ กินข้าวเที่ยงซะก่อน